สบายดีทุกคน สบายดี ทุกคน สบายดีทุกคน มื้อนี้ก็ลูกชายบ่เซาจักเทื่อทุกคนเอ้ย เฮาก็ต้องพึ่งหยังเฮ้ย ไสยศาสตร์ ไสยศาสตร์บ่ หมอดูทุกคนเลย คือทั้งสองทางเลยเนาะ มื้อเช้านี่นั่น เฮาก็ไปโรงหมอเนาะ มื้อเช้านี่พาไปอัน บ่ มีจานอยู่ แต่งขันทุกคนในบ้านนะ มีอยู่ซ้ำนี่ มีอยู่ซ้ำนี่ แม่น คนนี้นะหลานพ่ออ้อมเพิ่น ลูกชาย ลูกหลา โอ้ ยังมีลูกหลาน น้ำยิ่งส้ม น้ำส้ม น้ำยิ่งส้ม โป๊ะ อาบลงมันก็เซา น้องเขาอยู่กันนี่แหละ ห้างต่อกินมื้อ มาซ้ำเกี่ยวหัวนิดหน่อย แล่นไปตำอยู่คุก นี่ขั้วอายุ 7-8 ปี ไปตำ ตำกระพึกทะลุ เบิดหัวนี่บ่เห็นมันคือ มาหมอแรงไข้ขึ้นเบิดถิ่นโล ข้างแค่ข้างหนึ่งเห็นอยู่บ่ ไปกินข้าวกินน้ำ ไปต้มน้ำน้ำในสมโพะ ต้มใบขามโพะ จังคือผู้หญิงนะ แม่น แม่น บางคนคือผู้หญิงนะ คือแม่มันนี่วะ เนาะ คล้ายๆ เพิ่นก็จะอุ้มได้คือผู้หญิง เนาะ เนาะ เดือนยังเล็กอยู่นะ เพิ่นเกิดเดือน 1 เดือน 1 ลาวเฮา 5 ค่ำ ปีใด ปีนี้บ่หรือปีจักปีคน ถ้าก็ได้ 9 เดือนปีนี้ โอ้ย หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 ปีนี้แหละเนาะ ได้ 10 เดือน แล้วฮอดได้ 10 เดือน ยัง ใกล้สิฮอด 10 เดือน ใกล้แล้ว วันที่ 24 นี่ก็ฮอด ปีขาน ให้เสียงดังจักหน่อยเด้ แม่น เขาอาจจะเป็นฮอดแน่ ฮอดแน่ดอก เขามันเป็นฮอดแน่ ฮอดแน่ใจคือ ฤทธิ์ของมัน จะไปหาบ้านหายามาปัวมัน มันสิเสียคน มันเมายา มันเหนื่อย มันอ่อนเพลีย มันบ่อยากเข้า โดย มันบ่แม่นข้อขี้เยอะ เรียกข้อฤทธิ์ของมัน มันใหญ่มา ใหญ่มาเลย ปีหนึ่ง ปีสองมามันก็เซา ปีหนึ่งกับปีสองมันยังดัง โอ้ย แท้ๆ ทีเดียว ปีสามมาเซาหายปุดไปเลย ฤทธิ์ของมันน่ะ มันเป็นอาทิตย์หนึ่งได้ มันเซาไปเทื่อ ไอแล้วก็อยากหาย บ่ ไอก็เป็นฮอดแฮดคือกับไอมันก็เป็นอยู่ มันออกคือ แม่น ตะกี้เพิ่นก็เป็นฮอดแฮดฮอดแฮดเด้ มันเป็นอยู่ มันปอดเขาอะ แพทย์หมอเขาว่าปอด จะไปเชื่อเขา ฤทธิ์ของมัน คนเกิดปีขานนี่ ขี้เสือมาเกิดนี่ เป็นขี้ยืม ขึ้นขี้ยืมแมวคืออัน บางทีก็ข้างคือเสือ มันไปมันดังทื่อท่า ทื่อท่า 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 ลิ้นลายเมื่อยดัง หายใจก็ฮึดฮัดฮึดฮัด แล้วมันบ่เป็นหยังดอก เนอะ ฤทธิ์ของมันซื่อๆ คันมันไห้มันฮ้องดังนี่มันก็หายเพิ่นไปโลด มันบ่ดังซ้ำ โดย คันมันไห้มันฮ้องมันร้องใส่เลยมัน มีจักตัวมันดังอะ มันนอนสงบอยู่ มันจะดังทื่อท่า ทื่อท่า ทื่อท่ามาอีกหั้นนะ อย่าสิเอายาให้มันกินเด้อ ฤทธิ์ของมัน มันสิไปแพ้มัน มันก็เป็นอ่อนเพลียเขามันก็บ่อยาก โดย เกิดมานี่ เกิดวันศุกร์นี่ เป็นคนชาวไทยมาเกิดพญาตำแหน่ง หนึ่ง สอง พญาบ่ขอเจ็บไข้ได้โซ่ดอก ปัจจัยนี่ ใช่ พญาปัจจัย เนี่ย คันหายก็ผิดแท้ๆ เนาะ โดย คันหายมันอยากดีเลย จะเกิดพญาเนาะ หายบ่ได้ นี่นะ พญาปัจจัย มันเกิดยามจักโมง ตี 4 ขอนแก่น แม่น เกิดยาม คือมันเป็นวันศุกร์แม่นบ่ เป็นวันศุกร์ มันมักสิไห้ยามมื้อเช้า แต่เช้า บ่ แล้วมื้อแลง บ่ได้ค่อยไห้เนาะ ถ้ามันไห้มากไห้ที่ยังบ่ได้ แอบอยู่ แอบ หากบ่ได้ค่อยไห้ แต่ว่ายามมื้อเช้าแล้วบ่มักค่อยไห้ บ่ มีแต่หยอก มันสุข ตื่นมามีแต่หยอก มีแต่มาปลุกแหละ เดี๋ยวนี้ก็ไห้ เกิดยามโสนยามเที่ยว 4 โมงเลย เอาไปเขียน เป็นลูกยาข้ออยู่วัดเด้อ โดย แต่ถ้าพวกเจ้าได้ฮับห้องกับวันศุกร์ถึงเป็นห้องเขา วันศุกร์ก็สินอน ถ้าพวกเจ้าฮับห้องเอาซะก่อน จะไปเขียนให้ยาข้อ มันสิเลี้ยงให้ โดย มันคือกันกับคนเฮือนเดียวมาเกิดนำกันเนี่ย โดย มีใครคนตายเนี่ย ผู้หญิงครับ บ่ตายก็ตามมาเป็นผู้หญิงเนี่ย ผู้หญิงในเฮือนเนี่ยตาย แม่น ผู้อันสาวไหมหั่นเด้ ผู้นั้นงูขบอะ แม่น ผู้นั้นแหละ ไปเบิ่งใส่กับผู้นั้น เออ ผู้ชายก็ตามหาผู้หญิง แล้วให้มาแต่งฮับห้องสินเพิ่นแปลว่าพระเขาที่ควายเจ้า แล้วก็ขันห้าช่วยสิช่วยครับ ฮับแล้วเอาไปเขียนเป็นลูกพระลูกเจ้าลูกนคร โดย มื้อเพิ่นออกนะกับแม่ใหญ่ก็เห็น เห็นใส่สิ้นมา ฮับนี่ก็หลายเทื่อแล้ว ฮับมันบาดนี้มันก็ได้บาดนี้ ปัจจุบันว่าเพิ่นไปเอาเมียใหม่ เอาแล้ว ได้ลูก อยู่ไส เออ ได้ลูก อยู่อันหนองบัวลาว คือฮอดผัวเนี่ย คือกรรมเป็นผัวเนี่ย คือกรรมกับผัว ผู้ใดผู้เอากันมาดีๆ เอาผัวได้ต่อจากมีคุกงูขบตาย แม่น แล้วนี่เป็นกรรมนำผัวนี่ เอ้ย ให้เขาลงมา บ่ลงมา บ่ลง โดย ผูกแขนเอา ให้ผัวลาวมาผูกแขนเอานี่ โดย โดย กรรมะพยายามนี่นะ ฮ้าย มันตายแล้วบ่ได้หยัง มันล่ะ ผัวมันน่ะ มันบ่เห็นมา เห็นมาหาเอา เออ มันมาผูกแขนเอาผัว เฮ็ด ไปเอามื้อใดก็ได้บ่ เพิ่นมาลงมามื้อใดก็ได้บ่ ได้ มื้อใดก็ได้มาผูกแขนเอาน่ะ เกิดชาตินี้บ่อยากได้ดอก เมีย บ่อยากได้ดอกผัวชาตินี้ เกิดชาตินี้บ่อยากได้ผัว บ่ คันเอา คันเอาพู้นเวียงจันทน์เชียงขวาง ไกลๆ พุ้น เบื่อ เอาอยู่นำไผ เออ เพิ่นบ่เอาแถวใกล้ บ่ ปัตตานีเขต 7 ชายแดนไกล พ่อหอเขาแห่งปัตตานีเขต 7 บ่แม่นสิได้ผัวได้เมีย เบื่อเขาอะ เพิ่นเบื่อ นี่แหละให้ คันบ่มาน่ะ โอ๊ย ให้เจ้าแหละผูกแขนเอา ฮับเอาเด้อ โดย โดย เจ้าผูกแขนฮับเอาแล้วก็ มันบ่มาก็อย่ากลัวมัน เขาจ้างมา บ่แม่นคนอื่นเด้ ให้คนในเฮือนน่ะฮับ โดย ให้พ่อใหญ่มันหมดเลยฮับ พ่อแม่น่ะฮับ แล้วจ้างเอาไปให้ยาคู จ้างเอาไปให้อันเป็นลูกยาคู โดย ผัวน่ะบ่มาก็ได้บ่ บ่มาก็อย่ามา ทางนั้นก็ได้ทุกข์กระดอก ผัวน่ะก็ได้มากะ แบบว่ายากมาบ่ได้ กับทางมันก็ยาก ก็เพื่อเพิ่นสิเมียก็บ่แม่นของง่ายๆ ได้ เบื่อแท้ จักแม่นจักปี เบื่อผู้ชายน่ะ ชาตินี้นั่นถือมาเจ็ดปานใด ซ้ำบ่มีผู้งาม เออ เขาเลือกไป ไปสู่เมียนี่บ่เป็นเฮือน เป็นผู้ชาย เฮ็ดกินเลี้ยงง่ายนี่เป็น ยังบ่ต่ำอยู่ คนเพิ่น คันเอามาอยู่เฮือน คันเอาเมียมาเฮือนน่ะเป็นเฮือน คันบ่เอาเมียมาเฮือน ไปอยู่นำเขาสิเมียเจ็ดเทื่อ ได้เมียจักเทื่อ เจ็ดเทื่อแล้วเลือกผู้มันงามกับผู้มันบ่มา ผู้มันมาเด้อ เพราะมันที่มันทุกข์ มันทุกข์ตกที่นอนจะเป็นพ่อค้า ใหญ่มากเพิ่นเด้อ เรื่องเงินหาเอง หาเงินแล้วแก่ตัวจะกลับมาบ้าน มาเอาเมียกลับบ้าน คันมันมาเฮือน ไปอยู่นำเขาบ่ไปเด้ ไปอยู่นำเขาบ่ไปเด้ เอาเมียมาเฮือน ผู้นี้แหละสิเลี้ยงพวกเจ้า เฮานี่สิเลี้ยง สิกินให้กินมื้อน่ะ ใหญ่มาให้กินส่ำกันกับผู้หญิงโลด เป็นเบิด เจ้าอยู่บ้านนาโมงอีกบ่เจ้าเนี่ย บ้าน เฮาอยู่บ้านดอน ทางเมืองชน ดอนตัวไหนเนาะ เมืองชน ดอนยานุง ทางเมืองชนบุรี ทางภาคสงขลาไป เอ มาดอนยานุ่ง ดอนยานุ่ง โดย พวกอันแม่ใหญ่เพิ่นก็มาอยู่โชคชัยแถวอันนาคำไหลน่ะ แถวโชคชัย มาอยู่ไสเกาะ แม่ใหญ่ถามบ้านเจ้าอยู่ไส บ้านโชคชัย มาอยู่โชคชัยนี่ แม่น พากันฮุบมาอยู่พี้ โชคชัยที่บ้านแม่คำไหลน่ะ แม่น แม่น บ้านเกิดเพิ่นก็อยู่อันหนองผือ บ้านเกิดของแม่ย่าเฮา แม่เพิ่นหนองผือก็ได้ หนองผือค่ะ บ้านนั้นเพิ่นก็ฮุบมาอยู่บ้านโชคชัย น้ำท่วมเด้ น้ำท่วม พากันฮุบกันมาอยู่พี้บาด ข้อยก็อยู่บ้านแดงเด้ เออ เฮาฮู้ได้ผัวละมา ผัวอันปะแกง แล้วก็มา เฮาฮู้ เป็นไดอีบึ้งกูน่ะ มันสิสงสัยว่าเมือบ้าน ผู้ใด เฮาก็ฮู้จัก บ่ค่อยฮู้จัก อีบึ้ง มาเสียง เป็นคนใช้เสียเมืองเจ้า มักช่วยเหลือหมู่ เฮ็ดให้มีมาให้หมู่ หากจะมาเฮือนน่ะสิอยากใช้ ข้อยใช้เจ้าคืน เฮ็ดเองก็ปานบ่เมื่อย จะมักใช้เฮาคืน คันยามบอก โอ๊ย ใช้คืนซะบ่ คือนะ แต่ว่า วันพฤหัส เออ คือที่บ้านนี่ นี่ไปตายบ้าน ไปตายที่บ้านครูบา บอกคนเกิดเป็นประหารไผมักตะกี้ก็มีจักอยู่ในมือ เอาล่ะทุกคน เฮาก็สิลาคลิปเพียงเท่านี้ พบกันโอกาสหน้าทุกคน สบายดี อ่อนแอแล้วบ่กุ้มกินนะ คันว่าผู้ชายบ่ดีตีขึ้นก็ได้ หมอว่ามันเก่งเด้ มันประหารอยู่ในนี่มันบ่เชื่อผัว มันเชื่อ